นีวิทยุแห่งนี้ เป๋นเวลา 30 นาทีโดยประมาณ ปี้น้องญาติโยมต้านตังหลาย อาตมาภาพต้องขออนุโมทนาขอบใจ๋เน่อ ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ก่อนตี้เฮาจะได้อู้ได้จ๋าอย่างนั้น เฮาก็ปฏิบัติในฐานะตี้เฮาเป๋นพุทธบริษัท เฮาต้องปู๋จาพระรัตนตรัยแก้วเจ้าสามประก๋านสามดวงอันประเสริฐอันล้ำเลิศนี้ หื้อผูกศรัทธา มีความเจื้อ หื้อมีเจตนาอันใสอันบริสุทธิ์ ต่อไปกล่าวกำปู๋จาพระรัตนตรัย อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวะ อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันทุนนิมิต ตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ อัตถิอุณัสสะวิจโย ธัมโม โลเก อนุตตะโร สัพพะสัตตา หิตัตถายะ ตัง ตวัง คัณหาหิ เทวะเต ปะริรัตวัชเช ราชะตันเต อะมะนุสเสหิ ปะวะเข พะยัคเข นาเข วิเส ภูเต อะกะละมะระเณนะ วา สัพพะสะมา มะระณะมุตโต ทะเป ตุ กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตตะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วจนัง คารุง ปะเรสัง เตสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ ติ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สะมะทักขาตา ภะวิตา พะหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะจะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะเย เต เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะสัจจวัจเจนะ โสตถิเตโหตุสัพพะทา เอกทาธัมมราชาปิ เขลัญเยนะปิปิริโต จุณฑะเถเรนะตัญเยวะ พนะเปตวานะสาทะรัง สัมโมทิตวาจะ อาพาธาธัมมา วุฏฐาสิฐานะโส เอเตนะสัจจวัจเจนะ โสตถิเตโหตุสัพพะทา ปะหีนาเตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหัตถะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะสัจจวัจเจนะ โหตุเต โหตุเต โสตถิเตโหตุสัพพะทา สักกัตวา พุทธะระตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ ทุกขา วุปะสะเมนตุ เต สักกัตวา ธัมมะระตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหุปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ พะยา วุปะสะเมนตุ เต สักกัตวา สังฆะระตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ โรคา วุปะสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ โพชฌังคะปริตร ยันตุนนิมิตตัง สักกัตวา อุณัสสวิจัย อันศักดิ์สิทธิ์ โดยมนต์อันศักดิ์สิทธิ์ พุทธคุณ ธรรมคุณ เหล่านี้จงมารักษายังตนตั๋วข้าพเจ้าและญาติโยมหญิงจายทุกคน แม่นว่าได้ทรงโรคาพยาธิอย่างหนักอย่างร้าย ตึงภายนอกภายในก๋าย หมอยุบหมอยาบ่หาย กิ๋นยาบ่หาย ขอคุณแห่งพระพุทธพระธรรมพระสงฆ์ บทสาธยายมนต์ต่างๆ อันศักดิ์สิทธิ์จงกำจัดโรคภัยไข้เจ็บตี้เกิดนอกก๋ายในก๋ายอย่างหนักอย่างร้าย หื้ออันตรธานสูญหาย มีสุขภาพก๋ายใจ๋อันแข็งแรง มีความสุขความเจริญตึงตังก๋ายตังใจ๋ แม่นตนข้าพเจ้าและญาติโยมต้านผู้ฟังหญิงจาย เดินตางไปเหนือใต้ตกออกไก๋ใก้ ขอแคล้วคลาดจากภัยพิบัติอันตรายต่างๆ จุ่งอย่าได้มาก้ำมาก๋าย ไปก็หื้อมีโจค มาก็หื้อมีชัย มีสติและปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท จ๋ำเริญด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุผู้จุคนโดยจิ่มเต๊อะ กรมอุตุ กรมอุตุได้บอกว่าระยะนี้อากาศเปลี่ยนแปลง อุณหภูมิเปลี่ยนแปลง เฮาสังเกตได้ว่าวันสองวันมานี้ ตั้งแต่ตะวาเถิงปัจจุบันอากาศร้อน วันนี้ต๋อนเจ๊าอากาศก็อบอ้าว ญาติโยม ตะวามีฝนตกตางภาคกลาง ภาคอีสานเนี่ย ตี้เปิ้นบอกเปิ้นแจ้ง ตางเหนือเฮาก็ต้องระมัดระวัง จะไปขาดสติเน่อ ยุคปัจจุบันนี้ ลมฟ้า ดินฟ้าอากาศ มันแปรปรวน ทุกอย่างตี้เฮาคาดบ่เถิงมันเกิดขึ้นได้เสมอ มันเกิดขึ้นได้เสมอ ฉะนั้นอย่าได้ประมาท ตะวามาเถิงปัจจุบัน 24 ชั่วโมง โอ้ หมู่เฮาบุญนักกรรมดีหลายเนาะ มีอายุผ่านมาอีก 24 ชั่วโมง หนึ่งวัน แต่อย่าประมาทเน่อ ญาติโยมเน่อ หื้อตั้งตั๋วตั้งตนอยู่ในคุณงามความดี หื้อตานรักษาศีล ฟังเทศน์ฟังธรรม เจริญเมตตาภาวนาไปนะ ท่านตังหลาย ตะวานี้ทุกคนคงจะออกไปใจ๊สิทธิ์ใจ๊เสียงของตั๋วเองแล้วเนาะ บ่ขาดสิทธิ์บ่ขายเสียงแล้วเนาะ ขอขอบใจ๋ต่อญาติต่อโยมทุกท่านทุกคนเน่อ ก็ไปต๋ามยุคต๋ามกาลต๋ามสมัยของมัน ต๋ามกฎต๋ามระเบียบของมัน ฉะนั้นท่านตังหลายใผจะได้บ่ได้ อย่าได้นำมากึ๊ด นำมาคร่ำมาเครียดนะ หื้อปล่อยวาง ปลงวาง แล้วเฮาจะมีความสุข เป๋นสุขเวทนา ถ้าเฮาไปยึดมั่นก็เป๋นทุกขเวทนา หื้ออุเบกขาไว้ก็ดีเน่อ ในชีวิตของคนเฮาเนี่ย ตะวาได้อู้ได้จ๋ากับโยมเปิ้นมากระทำบุญวันเกิดเนาะ เปิ้นก็ถามอาตมาภาพ ก็เป๋นละอ่อนหนุ่มอยู่นะ เปิ้นถามว่า ตุ๊ลุง ก๋านทำบุญตึงวันตึงวันเนี่ย มันจะเกิดผลได้ก่อ เยียะอย่างใด มันได้ผลได้บุญ เฮาจะฮู้ได้อย่างใดว่าเฮาได้บุญ มันก็น่ากึ๊ดเหมือนกั๋นเนาะ ก็เลยยกตั๋วอย่างว่า วันเนี้ยตี้โยมมาตานขันข้าว คล้ายวันเกิดของคุณโยมตี้อายุได้ 34 ปี๋เนี่ย กึ๊ดอย่างใดพ่องก่อนจะมา ข้าเจ้าก็กึ๊ดว่าอายุจะครบ 34 แล้ว จะทำบุญ เปื้อหื้ออยู่ดีมีสุข มีอายุมั่นยืนยาว เปื้อหื้อได้เกิดโรคร้ายต่างๆ เนาะ เปิ้นก็ตั้งใจ๋ไว้หลายอย่างหลายประก๋าน อาตมาก็ตอบว่าบุญจะสำเร็จได้ ด้วยก๋านหื้อตานอย่างโยมมาตานวันเนี้ย โภชนะอาหารวัตถุปัจจัยไทยธรรม โยมมีเจตนาเป๋นเบื้องต้นละ เมื่อเถิงคล้ายวันเกิดตนตั๋วก็กึ๊ดจะทำบุญละ คือบุญคือสิ่งตี้มันดีนะ เฮากึ๊ดดี แล้วเฮาปฏิบัติดี ก๋านกระทำเกิดตางก๋ายเฮา ได้ตกแต่งดาโภชนะอาหารวัตถุปัจจัยไทยทาน ต๋ามเจตนาต๋ามก๋ำลังของเฮา เฮาทำอย่างบ่เกินตั๋ว มันก็มีความสุข ถ้าเกินตั๋วก็จะเกิดความทุกข์ขึ้น โยมจะมาตานตี้อาตมาเนี่ย โยมกึ๊ดอย่างใด ข้าเจ้ามีความเต๋มใจ๋เจ้าหลวงปู่ กึ๊ดเถิงหลวงปู่ ก็เลยบอกกับอ้าย อ้ายก็คือสามีของเปิ้น จวนกั๋นมาทำบุญอายุกับหลวงปู่ในวันนี้ เออ ขอบใจ๋นักๆ เน่อ สิ่งใดตี้มีศรัทธามีเจตนาดี โดยบ่มีอันใดแอบแฝง ทำแล้วสบายจิตสบายใจ๋ นั่นเป๋นบุญแล้ว แต่ว่าความสุขและความตุ๊กข์ หรือว่าขอมีอายุมั่นยืนยาวนั้น อยู่ตี้กรรมอย่างนึ่ง คือก๋านกระทำทั้งอดีตปัจจุบัน จะเกิดสุขเกิดตุ๊กข์ก็อยู่ตี้พฤติกรรม คือก๋านกระทำของเฮา ถ้าเฮาทำสิ่งดี เฮาก็อยู่ดีมีสุข ถ้าทำสิ่งตี้บ่ดี มันก็เป๋นบาป จะมีแต่ความตุ๊กข์ มีแต่อันตราย มีแต่ความหายนะ ฉะนั้นบุญนั้นจะสำริดผลได้ด้วยก๋านหื้อตาน อามิสทาน ตานด้วยอามิส คือสิ่งของปัจจัยเงินทองโภชนะอาหาร ตี้โยมมาทำบุญวันเนี้ยนะ มันเป๋นอามิส วันนี้เอาไก่ทอดมา อันนี้ก็เป๋นอามิสแล้วเนาะ ได้สักกำหลวงลุงก็จะฉันละ หลวงลุงก็จะกิ๋นละ เอ้นะ ทีนี้อามิสสิ่งของ เหมือนเฮาปู๋จาด้วยดอกไม้ เฮาก็มีสวยดอกตวย ในสวยนั้นก็มีธูป มีเตียน เนาะ มีดอกไม้ ตกแต่งมาอย่างงดงาม อันนี้เกิดจากก๋านกระทำ เกิดจากใจ๋ เกิดจากความกึ๊ดของเฮา เมื่อเฮาทำแล้ว เฮามีความพึงพอใจ๋ เฮาก็มีความสุข ฉะนั้น เฮาจะสุข เฮาจะตุ๊กข์ เฮาจะมีอายุยืนยาวบ่ยืนยาว อยู่ตี้ตั๋วเฮา อยู่ตี้ก๋านกระทำ เปิ้นบอกว่าคนตี้รักษาศีลนั้น ประก๋านสำคัญ ศีลข้อแรก ปาณา บ่ฆ่าสัตว์ บ่ตัดจีวิต บ่ทรมานทรกรรมสัตว์ นี่นะ เออ เปิ้นว่าจะมีอายุมั่นยืนยาว คนเฮาเนี่ย ถ้าหากว่าผิดศีล เอาไปทำหยังกับคนอื่นก็ดี สัตว์เดรัจฉานก็ดี ค่ำขาละวีเขาก็ดี พรากเปิ้นก็ดี ฆ่าเปิ้นต๋ายก็ดี หรือบ่ต๋ายเปิ้นได้รับก๋านทรมานทรกรรม สิ่งเหล่าเนี้ย เฮาตึงหนีบ่ป๊น ขนาดเตวบุตรต๋นนึ่งนะ เป๋นเตวบุตรนะ มันอยู่ในจาติก่อนนี่ มันเป๋นเศรษฐี มันได้พรากเอาไข่นกไข่เป็ดไข่ไก่หยังแยกจากกั๋นไป เอาไข่เต่าแยกจากแม่เต่าไปตวย เกิดมาจาติ ขนาดขึ้นไปเกิดเป๋นเตวบุตรปู้นนั่นนะ จะลงมาเกิดเป๋นเต่า เพราะว่ามันใจ๊กรรมใจ๊เวรอยู่ ฉะนั้นอย่าพราก